혹시 50세 이상이신가요? 그렇다면요. 밤마다 찾아오는 그 지긋지긋한 마른 기침, 이거 절대 그냥 넘기시면 안 됩니다. 우리가 의뢰 생각하는 단순 감기 증상이 아닐 가능성이 꽤 높거든요. 오늘 제가 그 진짜 원인이 뭔지, 그리고 어떻게 대처해야 하는지 속 시원하게 알려드리겠습니다. 밤에 편안하게 주무셔야 하는데 콜록콜록 기침 때문에 잠에서 딱 깨버리는 경험 혹시 있으신가요? 하루 이틀도 아니고 이게 매일 반복된다면 정말 고통스럽죠. 이건 그냥 피곤한 문제가 아닙니다. 특히 50대가 넘으셨다면요. 밤에 하는 기침은 그냥 가벼운 증상이 아니에요. 바로 우리 몸이 여길 좀 봐주세요 하고 보내는 아주 중요한 신호. 일종의 메시지라고 생각하셔야 합니다. 자, 그럼 본격적으로 한번 들어가 볼까요? 많은 분들이 기침하면 감기인가? 하고 생각하시잖아요. 근데 이상하게 약을 먹어도 낫지 않고 오래가는 밤기침은 그 원인이 생각보다 전혀 다른 곳에 있을 수 있습니다. 첫 번째 원인은요, 바로 나이가 들면서 생기는 우리 몸의 자연스러운 변화 때문입니다. 나이가 들수록 피부가 건조해지는 것처럼 우리 숨길, 즉 기도 점막도 건조해지거든요. 그러다 보니 작은 먼지나 찬 공기 같은 자극에도 훨씬 더 예민하게 반응해서 기침이 툭 터져 나오는 거죠. 두 번째 원인은 아마 많은 분들이 생각도 못 하셨을 거예요. 바로 내가 먹는 약 때문일 수 있다는 겁니다. 특히 고혈압 약 중에서 에이스 억제제라는 계열의 약이 있는데요. 이 약의 대표적인 부작용 중 하나가 바로 마른 기침입니다. 혹시 최근에 약을 바꾸셨거나 새로 드시기 시작했는데 기침이 생겼다면 이걸 꼭 의심해 봐야 합니다. 자, 세 번째 원인은 밤기침의 아주 강력한 용의자입니다. 바로 위식도 역류 질환인데요. 이게 뭐냐면 밤에 우리가 눕게 되면 윗속에 있던 위산이 식도를 타고 스말스말 올라와서 목을 자극하는 거예요. 그럼 목이 따끔거리고 이물감이 느껴지면서 기침이 터져나오게 되는 거죠. 그리고 후비루. 이것도 정말 흔한 원인입니다. 혹시 비염이나 축농증 있으신가요? 그럼 코에서 만들어진 콧물이 앞으로 나오지 않고 목 뒤로 슬금슬금 넘어가는 경우가 많거든요. 이 콧물이 계속 목을 간지리고 자극하니까 우리 몸은 이걸 뱉어내려고 계속 기침을 하게 되는 겁니다. 여기서 정말 아이러니한 사실 하나 알려드릴게요. 우리가 기침을 멈추겠다고 먹는 감기약 있죠? 그 약이 오히려 마른 기침을 더 심하게 만들 수도 있다는 사실. 왜냐하면 일부 감기약 성분이 콧물을 말리는 과정에서 우리 목까지 바싹 마르게 만들거든요. 그러니 기침이 안 멎는다고 무작정 감기약만 드시는 건 오히려 독이 될 수 있습니다. 좋습니다. 자, 이렇게 원인이 다양하다는 걸 알았으니 이제 어떻게 해야 할지 그 해결책을 알아봐야겠죠? 제일 중요한 건 내 기침의 원인이 무엇이냐에 따라서 관리법도 완전히 달라져야 한다는 거예요. 지금부터 하나씩 짚어드릴게요. 우선 기도가 건조해서 생기는 기침에는 이 세 가지만 기억하세요. 첫째, 가습기를 틀어서 실내 습도를 촉촉하게 유지해 주시고요. 둘째, 따뜻한 물이나 차를 조금씩 자주 마셔서 목을 계속 축여주는 겁니다. 그리고 마지막으로 밤에 잘 때 베개를 평소보다 조금 높게 해서 머리를 눕혀주면 기도로 가는 자극이 줄어서 훨씬 편안해집니다. 만약 위산 역류가 문제인 것 같다면 이건 무조건 식습관부터 바꿔야 합니다. 자기 전 최소 2-3시간 전에는 아무것도 드시지 마시고요. 상체를 살짝 높게 하고 자는 게 위산 역류를 막는 데 아주 효과적입니다. 당연히 기름진 음식, 매운 음식, 커피나 술처럼 위를 자극하는 것들은 저녁 시간에는 피하시는 게 좋겠죠? 후비루, 그러니까 콧물이 목 뒤로 넘어가는 게 원인이라면 타겟은 목이 아니라 코가 되어야 합니다. 근본적인 비염이나 알레르기 치료를 받는 게 우선이고요. 집에서는 식염수로 코를 자주 씻어내서 콧물이 고이지 않게 해주는 게 중요합니다. 공기청정기로 실내 알레르기 유발물질을 줄이는 것도 물론 큰 도움이 되고요. 자, 지금까지 알려드린 방법들은 집에서 충분히 시도해 볼 수 있는 것들인데요. 하지만 어떤 경우에는 자가관리만으로는 절대 안 되고 반드시 전문가의 도움이 필요할 때가 있습니다. 지금부터는 절대 놓치면 안 되는 위험 신호에 대해 말씀드릴게요. 대체 어떤 증상이 나타났을 때 이건 단순한 기침이 아니라 당장 병원으로 달려가야 하는 응급 상황이라고 판단해야 할까요? 이 기준을 명확하게 알아두시는 게 정말 중요합니다. 지금부터 말씀드리는 이 증상들은 우리 몸이 보내는 적색 경보라고 생각하셔야 합니다. 기침을 했는데 피가 섞인 가래가 나온다거나 38도가 넘는 열이 며칠째 안 떨어진다. 갑자기 가슴에 심한 통증이 온다.
별다른 이유 없이 살이 쭉쭉 빠진다. 그리고 숨쉬기가 너무 힘들다. 이 중에 단 하나라도 해당된다면 절대 지체하지 마시고 지금 바로 병원으로 가셔야 합니다. 폐렴이나 다른 심각한 질병의 신호일 수 있습니다. 방금 말씀드린 응급 상황까지는 아니더라도 이제는 병원에 한번 가봐야겠다라고 생각해야 할 때가 있습니다. 기침이 3주 이상 계속되면 이건 만성 기침으로 봅니다. 특정 약을 먹고 나서 기침이 시작된 것 같을 때, 혹은 가슴이 답답하거나 숨 쉴 때 쌕쌕거리는 소리가 들릴 때, 또 가래 색깔이 누렇거나 녹색으로 변해서 계속 나올 때도 꼭 의사와 상담해서 정확한 원인을 찾아야 합니다. 자, 오늘 꽤 많은 이야기를 나눴죠? 그래서 제가 여러분의 밤기침 관리를 위해서 딱 3가지 핵심 행동 계획만 다시 한번 정리해드리겠습니다. 이것만 기억하셔도 충분합니다. 기억하셔야 할 3단계 행동 계획입니다. 첫째, 조사하기. 내 기침의 진짜 원인이 뭘까? 그냥 감기라고 단정 짓지 말고 관심을 갖고 살펴보세요. 둘째, 관리하기. 원인을 찾았다면 그 원인에 맞는 생활습관 개선을 바로 실천에 옮겨보는 겁니다. 그리고 마지막 셋째, 상담하기. 아까 말씀드린 위험 신호는 꼭 기억해 두셨다가 필요할 땐 절대 주저하지 말고 전문가의 도움을 받으세요. 결국 밤기침은 우리 몸이 보내는 간절한 신호입니다. 이 신호를 무시하지 않고 관심을 가져주는 것. 바로 거기서부터 건강을 되찾는 첫걸음이 시작되는 거죠. 오늘 제가 알려드린 정보들이 여러분의 편안한 밤을 되찾는데 조금이나마 도움이 되었으면 좋겠습니다. 만약 증상이 계속된다면 절대 망설이지 마시고 꼭 전문가와 상담해 보시길 바랍니다.